오, 내 사랑, 내 아내. 당신의 달콤한 숨결을 빨아마신 죽음도 당신의 아름다움 앞에서는 힘을 못 쓰는구나. 당신은 아직 죽음에서 정복당하지 않았네. 입술과 뺨에 아름다운 깃발이 빨갛게 나부끼고 있어. 죽음의 그 창백한 깃발이 아직은 보이지 않아. 아, 사랑하는 줄리엣. 당신은 왜 아직도 이렇게 이뻐? 혹시 죽음의 귀신, 그 말라깽이 괴물이 당신에게 반해서 당신을 이 어둠 속에 가둬놓고 애인으로 삼고 싶으면 어떡하지? 그럴까봐 난 당신과 함께 있을 거야. 이 컴컴한 밤의 궁전을 절대로 떠나지 않을 거야. 여기 당신의 시녀가 된 구덜귀들과 영원히 함께 있을게. 여기를 영원한 안식처로 삼을 거야. 세상 만사에 지친 이 몸에서. 로미오. 어째서 당신은 로미오인가요? 당신을 로미오로 만들어주신 아버지의 이름을 잊으시고 그 이름을 버리세요. 그렇게 못하겠으면 절 사랑한다고 맹세만이라도 해주세요. 그럼 제가 캐플리성을 버릴게요. 당신 이름이 내 원수예요. 몬테규가 무슨 의미예요? 당신은 당신이에요. 아, 딴 이름으로 바꿔요. 몬테규가 뭔데요? 손도 아니고 발도 팔도 얼굴도 아니고 당신 신체 어느 부분도 아니잖아요. 이름에 무슨 의미가 있어요? 장미꽃을 다른 이름으로 부른다고 향기가 사라지나요? 향기는 똑같잖아요. 당신의 이름이 로미오가 아니어도 당신의 그 완벽함은 여전할 게 아니냐고요. 로미오님, 그러니까 그 이름을 버리세요. 그 이름을 버리시고 당신의 어떤 부분과도 상관없는 그 이름 대신 나, 이 몸을 가지세요.